ఉప్పల్ పిఎస్ పరిధి రామంతపూర్ ఇందిరానగర్లో నివాసం ఉండే గుడివైన రవిప్రసాద్ కూతురైన 19 సంవత్సరాల అనుష 2 నెలలుగా నీట్ ఎగ్జామ్కు ప్రిపేర్ అవుతుంది. కాగా నీట్ ఎగ్జామ్ చదవడం ఇష్టం లేని అనుష 28/2/2023 రోజున రాత్రి తల్లి సునీతతో గొడవ పడింది. భోజనం అనంతరం అందరూ పడుకున్నారు. తెల్లవారుజామున అనగా 1/3/2023 5:30 తల్లి లేచి చూడగా అనుష కనబడలేదు. చుట్టుపక్కల వెతికి ఉప్పల్ పిఎస్లో తల్లి సునీత ఫిర్యాదు చేసింది. కాగా ఈరోజు రాత్రి అనుమానాస్పద స్థితిలో రామంతపూర్ చిన్న చెరువులో అనుష మృతదేహం తేలడంతో స్థానికులు పోలీసులకు సమాచారం అందించారు. సంఘటనా స్థలానికి చేరుకున్న ఉప్పల్ పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు. అమ్మాయి పేరు అనుష, నాకు కోడలు అవుతుంది. అమ్మాయి ఇంటర్ అయిపోయింది. ఇంటర్ అయిపోయిన తర్వాత నీట్ ఎగ్జామ్కి ప్రిపేర్ అయింది. ఒకసారి ఎగ్జామ్ రాసిన తర్వాత ఆమెకు రాలేదు. సెకండ్ టైం ఎగ్జామ్ రాసినప్పుడు ఆమెకు మంచి మార్క్స్ వచ్చినాయి, కానీ ఆమె కౌన్సిలింగ్లో అది చూసుకోలేదన్నమాట. ఆమె లాస్ట్ డేట్ ఏముంది ఏంటని ఆమె చూసుకోలేదు. ఆ డేట్ అయిపోయేసరికి ఆ బాధలో ఉండే. మా చెల్లె మా బావ వాళ్ళు కలిసి వాళ్ళు నచ్చ చెప్పి మళ్ళీ ఒకసారి రాయమ్మా ఎగ్జామ్, మళ్ళీ ట్యూషన్ పంపిస్తామని చెప్పారు. ఈసారి నేను రాయను, నేను చదవను, నా వద్దు అని చెప్పింది. అయితే వద్దమ్మా, ఫ్యూచర్ బాగుంటుంది, నీకు తెలివి ఉన్నప్పుడు ఎందుకు వేస్ట్ చేసుకుంటావు, నువ్వు చదువుకో మంచిగా, మేము డబ్బులు పెట్టడానికి తీసుకున్నాము కదా, డబ్బుల గురించి ఆలోచించొద్దు అని చెప్పేసి మా చెల్లె మా బావ నచ్చ చెప్తే నేను వెళ్ళానన్నది. లేదమ్మా రేపటి నుంచి ట్యూషన్కి వెళ్ళు నువ్వు అంటే నేను వెళ్ళాను అని మారం చేస్తే వీళ్ళు వెళ్ళమ్మా అని చెప్పి నచ్చ చెప్పి పడుకున్నారు. పడుకున్న తర్వాత పొద్దున్నే మా బావ క్యాబ్ నడుపుతాడు. పొద్దున్నే 3:30 కానీ క్యాబ్ తీసుకొని బయటకు వెళ్ళిపోయిండు. ఆయన వెళ్ళిపోయిన తర్వాత కొద్దిసేపటికి వీళ్ళందరూ నిద్రలో ఉన్నారు. ఈ అమ్మాయి ఒకటి లేచి బయటకు వెళ్ళిపోయింది. అది వెళ్ళిపోయింది, ఎవరిని చూడలేదు. తర్వాత మేము పొద్దున్న లేచి చూసేసరికి అమ్మాయి లేదు. తర్వాత మేము ఉప్పల్ పిఎస్లో కంప్లైంట్ ఇచ్చాం. ఇక్కడ సీసీ కెమెరా ఫుటేజ్లు ఇవన్నీ చూస్తే దాంట్లో కూడా మాకేం కనబడలేదు. ఒక కెమెరాలో మాత్రం కనబడింది, కానీ అందులో కూడా దాచుకొని వెళ్ళింది. మిగతా కెమెరాలలో ఎక్కడ సీసీ ఫుటేజ్లలో ఎక్కడ కనబడలేము మాకు. ఇక మేము అంతా ఎత్తుకుతూనే ఉన్నాం, అన్నీ చేస్తున్నాం. ఇక్కడ గంగమ్మ గుడి దగ్గర సీసీ కెమెరా ఫుటేజ్ చూద్దామని వచ్చి మేము చూస్తుంటే అంతసేపట్లో ఒక అబ్బాయి ఒక అతను వచ్చేసి ఇట్లా డెడ్ బాడీ కనబడుతుంది, ఎవరిదో ఏమో అంటే పోయి చూసేసరికి అది మా కోడలదే ఉంది. ఓకే, ఎలా చదివేది? ఆ అమ్మాయి చాలా మంచిగా చదివేది. కాకపోతే సెకండ్ టైం నీట్ ఎగ్జామ్ రాసినప్పుడు ఆమెకు మంచి మార్క్స్ వచ్చినా కానీ ఆమె చూసుకోకపోవడం ఆమె చేసింది, ఒక చిన్న తప్పు చేసింది. నిన్న పొద్దున 4 గంటల నుంచి 4:30 మధ్యలో ఏమో ఇంతకెళ్ళి బయటకు వెళ్ళి మాకు తర్వాత కనవాలి. ఆమె సీసీ కెమెరా ఫుటేజ్లో అవన్నీ చూద్దామని కూడా చూసినాము. ఇంటి దగ్గర ఒక కెమెరాలో మామూలు లైట్గా కనబడింది, కానీ మిగతా ఏ కెమెరాలో ఏ ఫుటేజ్లో కూడా ఏం కనబడలేదు. మాకు ఇప్పుడు సాయంత్రం గంగమ్మ గుడిలో సీసీ కెమెరా ఫుటేజ్ చూస్తుంటే ఒక వేరే అతను వచ్చి ఇట్లా డెడ్ బాడీ కనబడుతుంది చెరువులో అంటే పోయి చూసినాం. చూసేసరికి అది మా కోడలదే ఉంది.